হেৰি ছাত্ৰ ছাত্ৰীসকল তো আৱা চবে আইজ এখন আমি মেকৰি খেল খেলিম। কি খেল খেলিম? মেকৰি খেল। তো আৰম্ভ করব নে? মেকরি মানে কি? বিলাই। बिलाई। तो हमनी अंदर भाषा से बिलाई बोलिल तो बिलाई खेले खेले जाबो है নাই तो चला बिलाई खेल खेले खेले आरंभ करबई। ठीक है जे हासि এখন মই যাম যে বলেছে মেয়াও মেয়াও করম যে মাছিরি খজাম সেখন ছেই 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 বলকে বলবা না। ঠিক আছে আরম্ভ হলে দেখাবি হো गोबर आ गए तो हाँ चुपचाप रह कौन होलक ना देखला फिर को खेलक लग मोनिका ओके ना बाहर नहीं अरे